అందరికీ నమస్కారం. ఈరోజు మీకు ఈ వీడియోలో ఐస్ ఎలా డీఫ్రోజ్ చేయాలో చూపిస్తాను. మాది వచ్చి సామ్సంగ్ ఫ్రిడ్జ్ అండి. అది 4 స్టార్ 225 లీటర్స్ కెపాసిటీ. ఓకే, ఇప్పుడు చూడొచ్చు మీరు దీని మీద స్పెసిఫికేషన్స్. మేము ఈ ఫ్రిడ్జ్ కొని 6 నెలలు అవుతుంది. 6 నెలల్లో చాలా ఐస్ పేరుకుపోయింది మన డీప్ ఫ్రిడ్జ్లో. మేము ఇప్పుడు కూరగాయలు కూడా ఎక్కువ లేవు ఇందులో, ఎందుకంటే మొన్ననే ఊరెళ్ళి వచ్చినాం కాబట్టి కూరగాయలు ఏం లేవు. ఎగ్స్ అయితే రెగ్యులర్గా మెయింటైన్ చేస్తాం. మళ్ళీ సంక్రాంతి కాబట్టి ఈరోజు కూరగాయలు వెళ్ళి తెచ్చుకోవాలి. ఇంకా 2-3 డేస్లో ఇంటికి వెళ్తాం. వాటర్ కూడా మేము ఎక్కువ కూల్ వాటర్ తాగాం. చూసిలు కదా లోపల ఎట్లా ఉందో, మొత్తం ఐస్ అనేది గడ్డ కట్టిపోయింది మొత్తం. అది అసలు ఇంతగానో ఎప్పుడు నేను చూడలేదు. అయినా మేము కొన్ని కూడా 6 నెలలు అవుతుంది. ఎవరి ఫ్రిడ్జ్లో కూడా నేనైతే లైవ్గా చూడలేదు. మా ఫ్రిడ్జ్లో మాత్రం ఇట్లా గడ్డ కట్టేసింది. సో డోర్ క్లోజ్ చేద్దాం. లోపల కూడా ఎక్కువ ఏం పెట్టలేదు. మళ్ళీ ఎందుకంటే సంక్రాంతి కాబట్టి ఊరు వెళ్ళాలి, అందుకోసం కూరగాయలు కూడా పెద్దగా ఏం తెచ్చుకోలే. ఓకే, ప్రస్తుతానికి ఈకో మోడ్లో ఉంది. సో ఆల్రెడీ కొద్దిసేపు అయిందంట మా వైఫ్ ఆన్ చేసి. ఇప్పుడు మీకు ఇక్కడ లాస్ట్ చూసారు కదా, అదేమో సీజన్ బట్టి టెంపరేచర్ ఏ విధంగా చేంజ్ చేయడం అనేది సైడ్కి బటను, మధ్యలో డీఫ్రోజ్ బటను. దీన్ని 3 సెకండ్స్ హోల్డ్ చేసి పట్టుకున్నామంటే డీఫ్రోజ్ అనేది స్టార్ట్ అవుతుంది. ఇప్పుడు యాక్చువల్గా 3-4 అవర్స్ పడుతున్నారు, కానీ మనకైతే చాలా ఎక్కువ టైం చూపిస్తుంది. నైట్ ఎట్లాగో ఇప్పుడు 11 అవుతుంది టైము. తెల్లారి చూద్దాం. మళ్ళా తెల్లారి 8:30 అవుతుంది మార్నింగ్. ఇందాక లేసాము. సరే నైట్ ఆన్ చేసాం కదా, ఇప్పుడు ఏ విధంగా చూపిస్తాం చూడండి. డోర్ ఓపెన్ చేసి చూస్తే మీకు తెల్లారింది, ఎండ కూడా వచ్చేసింది. చూద్దాం లోపల. ఓకే, కొంచెమే చూడండి, కొంచెం వాటర్ డ్రాప్స్ అనేది కారుతూ ఉన్నాయి. చిన్న నైట్ ప్లేట్ పెట్టిన ఎందుకైనా మంచిది, ఒకవేళ కారు కిందకి వస్తే వాటర్ అని. ఓకే, చిన్నగా నైట్ కొన్ని ఇప్పటికీ లైట్గా అట్లా వాటర్ అనేది కారుతూ ఉన్నాయి. చిన్నగా మెల్టింగ్ స్టార్ట్ అయింది నీళ్ళు. ఓకే, మధ్యాహ్నం 2 అవుతుందండి. ఇప్పుడు 3 గంటలకు నేను లంచ్కి వచ్చినాను ఇంటికి. చూశాను కొంచెం కారుతుంది. మా వైఫ్ అనేది వాటర్ అనేది ప్లేట్లో పడితే చిన్న పార వస్తుంది. ఆ వాటర్ కిందికి గారి మొత్తం బండలు మొత్తం వాటర్ మయమైపోయినాయి. టైల్స్ వాటర్ కారిపోతుంది కింద. ఇంకా కొన్ని క్లీన్ చేసాము. వెనకాల సైడ్ చూడండి, వెనకాల సైడ్ కూడా కొన్ని వాటర్ ఉన్నాయి. ఇప్పుడు వాటిని క్లీన్ చేస్తా. ఒక బౌల్లో ఒక చిన్న గంట తీసుకొని దాంట్లో బౌల్తో నింపాను, మన గంటతో బౌల్లో నింపాను వాటరు. ఓకే, ఇప్పుడు చూడండి మధ్యాహ్నం మా వైఫ్ చూసే వరకు ఒక పెచ్చ అనేది కింద ఊడొచ్చేసింది, ప్లేట్లో పడిపోయింది. చూస్తున్నారా చూడండి, అగో చిన్నగా. అంటే ట్రై చేస్తాను తీయడానికి. సరే నేను ఎట్లా షాప్కి వెళ్ళాను, అంతా వీడియో చేయమని చెప్పిన. ఇప్పుడు చూపించింది, చూడండి మొత్తం పెచ్చులు ఎట్లా ఊసొచ్చినాయి. మొత్తం ఊడెత్తేస్తే అదంతా బకెట్లు వేసింది. ఇది ఒక మంచు ప్రాంతంలోకి వెళ్ళినట్టుంది మొత్తం. ఆ గడ్డలు చూస్తూ ఉంటాయి, మంచు గడ్డలు ఉన్నాయి అన్నీ. ఓకే, ఇప్పుడు మంచిగా ఫ్రెష్ అయిపోయింది. ఇప్పుడు ఫ్రిడ్జ్ అనేది చూడండి ఎట్లా ఉందో, నీట్గా ఉంది. అదే ఇప్పుడు లేటెస్ట్ ఫ్రిడ్జ్లలో ఇలాంటి ఆటోమేటిక్గా ఆఫ్ చేసుకునేది ఉంది. ఓకే, చిన్న వాటర్ అనేది మెల్టింగ్ అవుతున్నాయి. ఐస్ అనేది బకెట్లో ముట్టుకుంటాం. మేము ఫ్రిడ్జ్ కొన్న దగ్గర నుంచి ఉన్న ఐస్ క్యూబ్స్ అండి అవంతా మెల్ట్ అయిపోయి ఒక బకెట్లో హాఫ్ వాటర్ వచ్చేసాయి. బాగా కూల్గా ఉన్నాయి, పట్టుకుంటే చేయి జారిపోతున్నాయి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మా వీడియో మీకు నచ్చినట్లయితే కామెంట్ చేయండి.